the second and start. I'll stop here. Okay. Anna, go ahead, Anna. Yeah, I think we are having some disturbances, but still it's okay. General ga Wi-Fi to issues undavu, but today I'm having issues. Pillalu chusina na excitement ki ayanni tattukolekapothunnamo. Anyways, okay, general ga, you know, pillalaina sare peddalaina sare, we love certain relationships kada. Mana sister kavachu, mana manto unna vallu, mana sibling kavachu, lekapothe close friend kavachu, you know. మనందరికి ఈ రిలేషన్షిప్స్ లో వి వాల్యూ దమ్ టు ఎ గ్రేట్ ఎక్స్టెంట్. చాలా ఇష్టపడుతుంటాం ఆ రిలేషన్షిప్స్ ని. క్లోజ్ ఫ్రెండ్, వాళ్ళు ఏదన్నా ఏ రోజన్నా మాట్లాడలేదు అనుకోండి, వి ఫీల్ హర్ట్. లేదు, వాళ్ళు ఏదన్నా ఒకటి అన్నారు అనుకోండి, నా క్లోజ్ ఫ్రెండ్ నన్ను అర్థం చేసుకోలేదు, లేకపోతే మై ఓన్ బ్రదర్ ఆర్ మై ఓన్ సిస్టర్ నన్ను అర్థం చేసుకోలేదు, యునో ద హర్ట్ విల్ బి హై. మనం కూడా ఏం చేస్తామంటే ఆ రిలేషన్షిప్ పాడు కాకుండా ఉండడానికి వి విల్ ట్రై అవర్ లెవెల్ బెస్ట్. మనం ఇలా అన్నాము, వాళ్ళని హర్ట్ చేసామంటే మన రిలేషన్షిప్ పాడవుతుంది అనుకుంటే మనం ఏం చేస్తామంటే రిలేషన్షిప్ పాడు కాకుండా ఉండడానికి జాగ్రత్త తీసుకుంటాం. సో అంటే రిలేషన్షిప్స్ ఆర్ ఇంపార్టెంట్ అన్నది ఒకటి మైండ్లో పెట్టుకోండి. బట్ ద టాపిక్ వీఆర్ గోయింగ్ టు సీ టుడే ఈజ్ సంథింగ్ డిఫరెంట్. నాతో పాటు రండి, వి విల్ రీడ్ వన్ పోర్షన్ ఫ్రమ్ ద బైబిల్, జేమ్స్ చాప్టర్ 1. అందరు తీయండి మీ బైబిల్స్, తీయండి మీ బైబిల్స్ తీసుకొచ్చున్నారా? జేమ్స్ చాప్టర్ 1. నాకు ఎవరైనా ఇద్దరు చదవాలి, ఎందుకంటే నాకు తెలుసు మన దగ్గర ఇంతమంది ఉన్నాము. ఎంతమంది ఉన్నామంటే దాదాపు 20 మెంబర్స్ ఉన్నాము. 20 మెంబర్స్ దగ్గర ఐ విల్ నాట్ బి సర్ప్రైజ్డ్ ఇఫ్ యూఆర్ హ్యావింగ్ 20 డిఫరెంట్ వర్జన్స్. దాదాపుగా ఇప్పుడు చాలా వర్జన్స్ చదువుతున్నాము అందరము. సో అట్లీస్ట్ ఐ వాంట్ టు లిసన్ ఫ్రమ్ 2 వర్జన్స్. మీరు జేమ్స్ చాప్టర్ 1:13, 14, 15 3 వర్సెస్ ఎవరైనా మీరు అన్మ్యూట్ చేసుకొని ఐ వాంట్ యూ టు రీడ్ అవుట్. సో మీరు చదివినప్పుడు మీరు ఏ వర్జన్ లో నుంచి చదువుతున్నారో కూడా చెప్పండి, సో దట్ అదే వర్జన్ వాళ్ళు మళ్ళీ చదవకుండా ఉంటారు. జేమ్స్ చాప్టర్ 1:13, 14, and 15. ఎనీబడి హూ ఇస్ గోయింగ్ టు రీడ్? యు అన్మ్యూట్ అండ్ రీడ్. యా, లెట్ నో వన్ సే వెన్ హి ఇస్ టెంప్టెడ్, ఐ యామ్ టెంప్టెడ్ బై గాడ్. For God cannot be tempted by evil, nor does he himself tempt anyone. But each one is tempted when he is drawn away by his own desires and enticed. Then, when desire was conceived, it gives birth to sin, and sin, when it is full grown, brings forth death. Thank you, Nana. Any other? The A version, Thalli? English. English lo ade. I mean, KJV, NKJV. NKJV. So, ఇప్పుడు NKJV కాని వాళ్ళు ఇంకెవరైనా ఒక వర్జన్ లో ఐ వాంట్ యు ఆల్సో టు రీడ్ ఇట్. English స్టాండర్డ్ వర్జన్ అనుకుంటా. ఓకే, వెరీ గుడ్. చదువు నాన్న జోని. Let no one say when he is tempted, I am being tempted by God. For God cannot be tempted with evil, and he himself tempts no one. But each person is tempted when he is lured and enticed by his own desire. Then desire when it has convinced his conceit gives birth to sin, and sin when it is fully grown brings forth death. Right. Thank you, children. ఇట్ వాస్ గుడ్ రెస్పాన్స్. ఇలాగే క్వశ్చన్స్ కూడా ఉంటాయని చెప్పాను కదా, ఈరోజు లెసన్ అంతా మన క్వశ్చన్ ఆన్సర్సే. సో డోంట్ వరీ, క్వశ్చన్స్ ఏం టఫ్ ఉండవు, దేనికి రాంగ్ ఆన్సర్ అంటూ లేదు. సో వాట్ ఎవర్ యూ సే ఈజ్ అ కరెక్ట్ ఆన్సర్.
So you can tick mark yourself and give full marks to yourself. Okay. So ikkada James em cheptunnadu ante, he is saying what is temptation. So mana topic ee roju entante, this is what I have shared. Okay, mana topic ee roju entante, what is the topic? Cheppandi, now you can unmute. Cheppanu nenu, andaru unmute chesukoni maatladachu. What is the topic I'm going to see? Temptation. Ikkada manchi picture mana temptation anangane a garden of eden gurtostadi, the serpent coming and tempting. And Adam, ikkada apple undi gaani manaku Bible doesn't say whether it was apple or any fruit. Apple is a very common fruit in almost every country kabatti apple anukuntunnam. Okay, don't think ante andukane apple products meda hate pinchukokandi. So this apple is different and that apple is different, and we don't know whether it is apple. So today's lesson is going to be temptation. So asalaga manaku chaala saarlu, you know, as children, young children coming into your teens, ee temptation gurinchi asalu temptation ante enti, em avutadi, and you know, kontha mandiki mee seniors lone kontha mandi inkonchi pedda unde vallaki koncham ardham avutundachu. చిన్నపిల్లలుగా ఉండేవాళ్ళు జస్ట్ ఎంటర్డ్ యూనో ఇన్ టు సీనియర్స్, మీకు కొంచెం డౌట్స్ ఉండొచ్చు. సో ఈ రోజు మనం ఏం అర్థం చేసుకుందాం అంటే, వాట్ ఇస్ దిస్ టెంప్టేషన్? ఓకే, అసలు టెంప్టేషన్ ఎవరు టెంప్ట్ చేస్తారు? దీని నుంచి మనం ఎలా బయటపడాలి? దీనివల్ల ఒకవేళ టెంప్టేషన్ లో పడిపోతే మనకి ఏమవుతుంది? సో ఇవన్నీ ఈ రోజు కొన్ని అర్థం చేసుకోవడానికి ప్రయత్నం చేద్దాం. ద ఫస్ట్ క్వశ్చన్, సో మీరు అనుకుంటున్నట్టు వాట్ డు యూ థింక్ ఇస్ టెంప్టేషన్? Temptation ante enti? Now you can answer, what is temptation? Means to do something wrong. To do something wrong. Nenu cheppanu kada anni questions ki anni right answers hai, so don't worry about it. So whatever Johnny said is right. Alage everybody can try. What is temptation? Andaru navutunnaru kani evaru cheppatledu. Temptation ante enti? What is temptation? ఇప్పుడు మీరు ఇలా లేట్ చేశారు అనుకోండి, లెసన్ లేట్ అయిపోతుంది, మళ్ళీ నాకు అంకుల్ చాలా టైం తీసుకున్నాడు అని చెప్తారు, మళ్ళీ కంప్లైంట్ వస్తుంది. యూ హ్యావ్ టు క్విక్లీ ఆన్సర్. టు డూ సంథింగ్ రాంగ్ అని the desire to do something which you know is not correct. Something which tries to lead us to do bad things. Something that leads to do bad things. Ashish, chala baga cheppadu. Very good, very good. Think of something else to try. Okay. Oka simple definition cheppana, asalu temptation ante, somebody said it is an invitation to sin. అంటే టెంప్టేషన్ అంటే ఏంటంటే, అంటే ఆశీష్ వాస్ టెల్లింగ్ సంథింగ్ లైక్ దట్, అలాగే జోని కూడా చెప్పింది, అంటే టెంప్టేషన్ ఈజ్ నాట్ సిన్. బాగా గుర్తుపెట్టుకోండి, టెంప్టేషన్ ఈజ్ నాట్ సిన్. టెంప్టేషన్ ఈజ్ సంథింగ్ విచ్ విల్ లీడ్ అస్ టు సిన్. మనము పాపానికి నడిపించేది టెంప్టేషన్, పాపంలోనికి పడేసేది టెంప్టేషన్. టెంప్టేషన్ ఈజ్ నాట్ సిన్. ఓకే, దీని గుర్తు పెట్టుకోండి. ఇప్పుడు దేని వల్ల, సపోజ్ యు ఆర్ హ్యావింగ్ ఫీవర్, హై ఫీవర్ ఉంది. ఇప్పుడు హై ఫీవర్ ఉన్నప్పుడు ఫ్రిడ్జ్ తెరవంగానే ఐస్ క్రీమ్స్ కనపడ్డాయి అనుకోండి, యు ఆర్ నాట్ సపోజ్ టు ఈట్ ఇట్ నౌ బికాస్ యు హ్యావ్ ఫీవర్. కానీ నౌ ఏంటది? టెంప్టేషన్. సో అంటే తినాలనిపించడం తప్పు కాదు కదా, తినాలనిపించడం తప్పు కాదు, కానీ చేయి పెట్టి తీసుకొని మమ్మీ డాడీ ఉన్నారు అటు ఇటు చూసుకొని అక్క అన్న తమ్ముడు అన్న ఉన్నారని గబగబా తిన్నామనుకో, దట్ మీన్స్ యు ఫాలన్ ఇన్ టు సిన్. సో దిస్ ఇస్ వాట్ వీ నీడ్ టు అండర్స్టాండ్, టెంప్టేషన్ ఈజ్ అన్ ఇన్విటేషన్ టు సిన్. పాపానికి అది ఇన్విటేషన్ అనమాట, రండి మీరు పాపం చేయండి అని చేయడం అనమాట. ఓకే, నౌ ద సెకండ్ క్వశ్చన్, is temptation in itself bad? Temptation bad ah? Cheppandi temptation. Ippude cheppa nen answer already cheppisanu. Temptation bad ah? Do you think it is bad? Kala itla adinchaaru kontha mandi, very nice. Inka I want you to unmute and answer, is temptation in itself bad? ఆన్సర్స్ రావట్లేదు నాకు, మీరు వింటున్నారో లేదో
No, uncle. Very good, very good. Only Joni is active here. Migitha vallu em ayiparu? Okay, temptation in itself, is it bad ante? We can say temptation in itself is not bad. Suppose, for example, in ice cream cheppanu. Adi pakkana pedadam. ఇప్పుడు మీరు మీరు స్కూల్స్ రీఓపెన్ అయ్యి మీరు స్కూల్కి వెళ్తున్నారు, నడుచుకుంటూ వెళ్తున్నారు అనుకుందాం, అందరూ ఆటోలు వెళ్తున్నారు అనుకోండి. లేకపోతే మీ స్కూల్ లోపలికి వెళ్ళేటప్పుడు అక్కడ ఒక వాలెట్ దొరికింది, పర్స్ దొరికింది, కనపడింది మీకు రోడ్డు మీద. రోడ్డు మీద పర్స్ కనపడింది, అందులో డబ్బులు ఉన్నాయి, అందులో వాళ్ళ అడ్రస్ కూడా ఉంది. సో ఇప్పుడు ఏమనిపిస్తుంది, పర్స్ తీసుకుందామా తీసుకుందామా? ఇది టెంప్టేషన్. పర్స్ తీసుకుందామా అంటే పర్స్ అక్కడ కనిపించడము అది మనల్ని టెంప్ట్ చేయడము ఇస్ నాట్ సిన్. సో టెంప్టేషన్ ఇన్ ఇట్ సెల్ఫ్ ఇస్ నాట్ బ్యాడ్. అయితే అప్పుడే దేవుడు చెప్తాడు, లోపల నుంచి మనకు ఒకటి చెప్తుంది, తీసుకోకూడదు నేను, ఇది నాది కాదు, ఇట్స్ నాట్ మై ప్రాపర్టీ, సో ఐ షుడ్ నాట్ టేక్ ఇట్. ఒకవేళ పర్సు తీసుకొని చూసి ఎవరిదో ఇవ్వడం తప్పు కాదు, కానీ తీసుకున్న తర్వాత డబ్బులు ఉన్నాయని తెలిసి అందులో అడ్రస్ ఉందని తెలిసి కూడా ఇప్పుడు మనసులో ఏమనుకుంటాము, మనసులో ఇది నేను పెట్టేసుకుందాం డబ్బులతో చాలా ఐస్ క్రీమ్లు కొనుక్కోవచ్చు, లేకపోతే ఇంకేదైనా చేయొచ్చు, మనం స్పెండ్ చేయొచ్చు అనే థాట్ వచ్చిందంటే వీఆర్ కమిటింగ్ సిన్. తర్వాత దాన్ని తీసి జోబులో పెట్టుకుంటే దెన్ వీఆర్ కమిటింగ్ థెఫ్ట్, అప్పుడు దొంగతనం చేసినట్లు అవుతుంది. సో ఈ టెంప్టేషన్ కమ్స్ బిఫోర్ వి సిన్. టెంప్టేషన్ ఇస్ నాట్ సిన్, టెంప్టేషన్ ఇస్ సంథింగ్ which comes before sin. Kabatti temptation in itself is not bad. Yesu prabhu kuda satan vachesi tempt chesadu aa vishayanni kontha sepatla chuddam andike pakkana aa photo undi yesu prabhuni satan vachi tempt chesadu. Ippudu manam james chapter 1 verse 13 to 15 chuste koncham manaku contradicting laga kanapadtadi, adi enti annadi manam ardham chesukodaniki try cheddam. ఇంకా ఈ టెంప్టేషన్ గురించి అర్థం చేసుకోవడానికి ఐ విల్ గివ్ యూ టూ సిచ్యువేషన్స్. మీరు ఎవరైనా ఈ సిచ్యువేషన్స్ ని రెండు చదవండి. సిచ్యువేషన్ వన్ కనపడుతుందా మీకు? సిచ్యువేషన్ వన్ చదవగలరు ఎవరైనా ఈ ఫస్ట్ సిచ్యువేషన్ ని? Somebody unmute and read it. During an online examination in history, Daniel has a memory blackout. He simply cannot remember several important dates. His notes are within reach. If only he was allowed to glance over them. ఇప్పుడు ఏంటి సిచ్యువేషన్ ఏంటి? నెంబర్ వన్, ఇప్పుడు అన్ని ఆన్లైన్ ఎగ్జామ్స్ కదా, ఇంట్లో కూర్చొని ఎగ్జామ్స్ రాయాలి, ఎగ్జామ్ రాసేటప్పుడు పక్కనే బుక్స్ ఉంటాయి. సో ఇప్పుడు ఏంటంటే ఈ డానియల్ కి హిస్టరీ ఎగ్జామ్ జరుగుతుంది, మొత్తం మెమరీ అంతా మర్చిపోయాడు, చిప్ ఫెయిల్ అయిపోయింది, అంటే అన్ని డేట్స్ అన్ని ఎగిరిపోయినాయి, ఎరేజ్ అయిపోయినాయి. ఇప్పుడు ఏం చేయాలి? ఇప్పుడు ఎగ్జామ్స్ డేట్స్ గుర్తురా, అంటే ఐ మీన్ హిస్టరీలో చాలా డేట్స్ ఉంటాయి కదా, ఆ వార్ అప్పుడు జరిగింది, ఇన్ని కంట్రీస్ పార్టిసిపేట్ అయినాయి, ఈ వార్ ఇప్పుడు జరిగింది, ఈ కంట్రీ ఆ కంట్రీ మీద ఇలాంటి పీస్ ట్రీటీ చేసుకుంది, ఈ డేట్ లో చేసుకుంది. సో ఇలాంటి చాలా డేట్స్ ఉంటాయి, ఈ డేట్స్ అన్ని గుర్తు రావట్లేదు, పక్కనే నోట్బుక్. సో పక్కన నోట్బుక్ ఈజ్ అ టెంప్టేషన్. కానీ నోట్బుక్ ఎవరు గబుక్కని తీసుకొని డేట్స్ చూసేసి మళ్ళీ అక్కడ పెట్టేస్తే దట్ ఈస్ ఫాలోయింగ్ ఇన్ టు టెంప్టేషన్. అప్పుడు అంటే ఆ టెంప్టేషన్ విల్ లీడ్ యూ టు సిన్. సో దిస్ ఇస్ వన్ సిచ్యువేషన్ విచ్ ఐ హావ్ గివెన్. ఇప్పుడు రెండవ సిచ్యువేషన్ తీసుకుందాం. రెండవ సిచ్యువేషన్ ఇంకెవరైనా చదవండి. కాలిన్స్ ఫ్రెండ్ హావ్ ఎ టెండెన్సీ టు డ్రింక్ ఎ లాట్ ఎ లిటిల్ టూ మచ్ ఆఫ్టర్ ద ఫుట్బాల్ మ్యాచ్. దే గాట్ అవుట్ సమ్ బీర్. కాలిన్ నోస్ దట్ హి నీడ్స్ టు బి కేర్ఫుల్ not to let himself be drawn in for his father in an alcoholic. But his best friends offer him a hand. Callens want to keep his reputation. Okay, ikkada oka abbayi unnadu. He is like a teenager. Okay, like many of your years. Meekunna kontha mandilo unna age laantidi. సో వాళ్ళ ఫ్రెండ్స్ అన్నిటికి, కోలిన్ ఫ్రెండ్స్ అందరికి ఏంటంటే కొంచెం బియర్ తాగే అలవాటు ఉంది. సో ఒక ఫుట్బాల్ మ్యాచ్ అయ్యింది, వాళ్ళందరూ కూడా బియర్ క్యాన్స్ తెచ్చుకున్నారు. ఇప్పుడు కోలిన్కి తెలుసు బియర్ తీసుకోకూడదు, వాళ్ళ ఇంట్లో ఒక ప్రాబ్లం ఉంది, వాళ్ళ ఫాదర్ ఎక్కువ తాగుతాడు, ఎక్కువ తాగి వాళ్ళ ఇంట్లో ప్రాబ్లం ఉంది ఫాదర్ వల్ల, వాళ్ళ ఫాదర్ హెల్త్ పాడైపోయింది. సో హీ నోస్ ద ఎఫెక్ట్స్ ఆఫ్ బీయింగ్ ఎన్ ఆల్కహాలిక్, అంటే ఇట్లా ఎక్కువ తాగితే ఏమవుతుందని తెలుసు. ఇప్పుడు ఏం చేశాడు కోలిన్స్ బెస్ట్ ఫ్రెండ్ ఏం చేశాడంటే, ఏం కాదురా నువ్వు తాగు అని చెప్పేసి ఒక క్యాన్ ఇచ్చాడు, బియర్ క్యాన్ ఇచ్చాడు. ఇప్పుడు కోలిన్ ఏమనుకుంటున్నాడంటే,
అరే నేను నా ఫ్రెండ్ బెస్ట్ ఫ్రెండ్ ఇచ్చింది నేను తాగకపోతే నన్ను బచ్చాగాడు అనుకుంటారు, మేమంతా పెద్దవాళ్ళం అయిపోయాం, మేమంతా బియర్ది అవుతున్నాం, వీడు బచ్చాగాడిక అని అంటున్నాడు. బచ్చాగాడు అంటే నాకు గుర్తొచ్చింది, ఒకసారి నేను మా ఆఫీస్ పార్టీకి వెళ్ళాను. ఆఫీస్ పార్టీకి వెళ్తే ఆఫీస్ పార్టీలో కొన్నిసార్లు వీ హ్యావ్ డ్రింక్స్ అనమాట. వీ హ్యావ్ అంటే నేను కాదు, అందరు తాగుతారు. అందరు తాగితే నేను ఒక థమ్స్ అప్ లాంటిది ఏదన్నా సాఫ్ట్ డ్రింక్ తీసుకొని తాగుతుంటాను, ఒక బాటిల్ థమ్స్ అప్ బాటిల్ తాగుతున్నాను. అప్పుడు వన్ ఆఫ్ ద డైరెక్టర్స్ ఆయన తాగుతున్నాడు, హీ వాజ్ డ్రింకింగ్ ఆల్కహాల్. ఆయన నా దగ్గరకు వచ్చి ఏంటి మధు నువ్వు థమ్స్ అప్ తాగుతున్నావు అంటే, లేదు సార్ నేను నాకు అలవాట్లేదు, నేను ఐ నెవర్ టచ్డ్ ఆల్కహాల్, సో నేను ఎప్పుడు తాగలేదండి అన్నాను. అందరితో ఆయన నవ్వుతా ఏమన్నాడు తెలుసా, హీ వాజ్ యాక్చువల్లీ హ్యూమిలియేటింగ్, ఒకసారి అంటే సర్కాస్టిక్ గా మాట్లాడాడు, చాలా ఎగతాళి చేసినట్టు అన్నాడు. ఏమన్నాడు అంటే తెలుసా, మీరు థమ్స్ అప్ తాగుతున్నాడు మధు, అందరు చూడండి థమ్స్ అప్ తాగుతున్నాడు మధు, నువ్వు థమ్స్ అప్ తాగాలంటే దానికి యూనో ఈ పాల పీకేసుకొని తాగు. ఇప్పుడు అంటే పిల్లలకి బేబీస్కి ఇస్తారు కదా మిల్క్ విత్ దట్ నిప్పులు పెట్టి ఇస్తారు కదా పాలు తాగడానికి, ఈ థమ్స్ అప్ బాటిల్కి అది వేసుకొని తాగమన్నాడు. అంటే హీ వాజ్ ట్రైంగ్ టు టెల్ ఐ వాజ్ ఎ బచ్చా, ఇంకా చిన్నపిల్లోని అనేసి అని. ఓకే, ఈ కోలిన్ కూడా అలాంటి టెంప్టేషన్ వచ్చింది, ఫ్రెండ్ ఇస్తున్నాడు, అరే ఇప్పుడు తాగకపోతే నా పరువు ఏమవుతుంది, నా ఫ్రెండ్స్ అంతా నన్ను యాక్సెప్ట్ చేస్తారా లేదా. చాలా సార్లు యంగ్ పీపుల్ ఫాల్ ఇన్ టు టెంప్టేషన్, ఫాల్ ఇన్ టు సిన్ బికాస్ ఆఫ్ ద ప్రెషర్ ఫ్రమ్ దేర్ అదర్ ఫ్రెండ్స్. వాళ్ళు చేస్తున్నారు, వాళ్ళు చేసినప్పుడు నేను చెయ్యకపోతే నాకు వాల్యూ ఉండదు, నన్ను చిన్నదాన్ని అనుకుంటారు, లేకపోతే నన్ను చిన్నోడిని అనుకుంటారు అన్నటువంటి ఫీలింగ్ ఉంటుంది. సో యు నీడ్ టు బి కేర్ఫుల్ టు అండర్స్టాండ్ వాట్ ఈస్ టెంప్టేషన్, టెంప్టేషన్ అంటే ఏంటి అన్నది అర్థం చేసుకోవడానికి మనము జాగ్రత్తగా ఉండాలి. సో ఈ రెండు ఎగ్జాంపుల్స్ మైండ్ లో పెట్టుకోండి. నౌ వీ విల్ గో టు ఫ్యూ మోర్ క్వశ్చన్స్. ఓకే, నేను చెప్పాను కదా ఈ రోజంతా క్వశ్చన్ ఆన్సరే ఉంటుంది. ద థర్డ్ క్వశ్చన్, అసలు టెంప్టేషన్ కి సోర్స్ ఏంటి, ఎక్కడి నుంచి వస్తుంది? ఇప్పుడు జేమ్స్ చాప్టర్ 1లో మనం చదువుకున్నాం, కొంతమంది ఏం చేస్తారంటే టెంప్టేషన్ వచ్చిందంటే దేవుడు ఎందుకు అలౌ చేయాలి టెంప్టేషన్, దేవుడు అలౌ చేయకుంటుంటే నేను బాగుంటాను కదా, నేను టెంప్టేషన్ లో పడకుండా ఉంటాను కదా, సిన్ చేయకుండా ఉంటాను కదా, దేవునికి మంచిగా ఉంటాను కదా అంటే. జేమ్స్ ఏమంటున్నాడంటే చాప్టర్ 1 మనం చదువుకున్నాం వర్స్ 13లో, నేను ఎన్ఐవి బైబుల్లో నుంచి చదువుతున్నాను. ఏమన్నా ఉంది, వెన్ టెంప్టెడ్, మీరు టెంప్ట్ చేయబడ్డప్పుడు నో వన్ షుడ్ సే గాడ్ ఈస్ టెంప్టింగ్ మీ. ఎవరు కూడా దేవుడు నన్ను టెంప్ట్ చేస్తున్నాడు, ఇట్ ఈస్ గాడ్ హూ ఈస్ టెంప్టింగ్ మీ అని ఎవరు కూడా చెప్పడానికి వీలు లేదు, జేమ్స్ అన్నాడు. సో ఎప్పుడన్నా మీరు టెంప్టేషన్ లోకి పడిపోయారు, లేకపోతే టెంప్టేషన్ నుంచి టెంప్టేషన్ వచ్చింది దాని వల్ల సిన్ లో పడిపోయారు అంటే, నెవర్ బ్లేమ్ గాడ్. జేమ్స్ ఏమంటున్నాడు, వై వీ షుడ్ నాట్ బ్లేమ్ గాడ్, ఎందుకు అంటే ఇక్కడ తర్వాత రాస్తున్నాడు, ఫర్ గాడ్ కెనాట్ బి టెంప్టెడ్ బై ఈవిల్ నాట్ డస్ ఇట్ టెంప్ట్ ఎనీ వన్. అంటే దేవుణ్ణి ఎవరు టెంప్ట్ చేయలేరు, అలాగే దేవుడు ఎవరికి టెంప్టేషన్స్ ఇవ్వడు. సో మేక్ దిస్ వెరీ క్లియర్, ఎప్పుడన్నా మనం టెంప్టేషన్ బట్టి సిన్ లో పడిపోతున్నాము అంటే గాడ్ విల్ నాట్ గివ్, హీ కెనాట్ బి టెంప్టెడ్. ఓకే, నోబడి కెన్ టెంప్ట్ గాడ్ అండ్ గాడ్ విల్ నాట్ టెంప్ట్ ఎనీబడి. కానీ మనకు మాథ్యూస్ గాస్పల్ చాప్టర్ 4లో సేటన్ జీసస్ ని టెంప్ట్ చేశాడు కదా, చేశాడా లేదా? ఇక్కడ ఏముంది మనకు బైబుల్లో, గాడ్ కెనాట్ బి టెంప్టెడ్ అని ఉంది బై ఈవిల్, స్పెసిఫిక్ గా క్లియర్ గా ఉంది గాడ్ కెనాట్ బి టెంప్టెడ్ బై ఈవిల్ అని. కానీ మనకు సేటన్ వచ్చి జీసస్ ని టెంప్ట్ చేశాడు, ఆ 3 సార్లు అంటే రాళ్లను స్టోన్స్ ని బ్రెడ్ చేసుకోమన్నాడు, పైకి వెళ్ళి దూకేమన్నాడు, ఇంకొకసారి నాకు నా కాళ్ళు పట్టుకొని నన్ను వర్షిప్ చేయన్నాడు, జీసస్ ని టెంప్ట్ చేశాడని మనకు తెలుసు. కానీ ఈ వర్స్ ఆ వర్స్ రాంగ్ గా, ఈ వర్స్ ఏమంటుంది గాడ్ కెనాట్ బి టెంప్టెడ్, అక్కడేమో జీసస్ టెంప్ట్ చేశారు. మనం అందుకే బైబుల్ చదవాలి, బైబుల్ చదివినప్పుడు జాగ్రత్తగా చదవాలి. ఇప్పుడు మాథ్యూస్ గాస్పల్ చాప్టర్ 4కి రండి. మాథ్యూస్ గాస్పల్ చాప్టర్ 4 వర్స్ 1, మాథ్యూస్ గాస్పల్ చాప్టర్ 4 వర్స్ 1. ఇక్కడ ఈ చాప్టర్ లోనే ఫస్ట్ 11 వర్సెస్ లో సేటన్ జీసస్ ని టెంప్ట్ చేస్తా ఉన్నాడు. ఓకే, కానీ జీసస్ ఎక్కడ కూడా పడిపోలేదు, జీసస్ కూడా టెంప్ట్ చేయబడ్డాడు, బట్ హీ డిడ్ంట్ ఫాల్ ఇన్ టు సిన్. అందుకే టెంప్టేషన్ ఈజ్ నాట్ ద ప్రాబ్లం, టెంప్టేషన్ ఈజ్ నాట్ బ్యాడ్, కానీ టెంప్టేషన్ వల్ల మనము సిన్ లో పడిపోతే దట్ ఈస్ బ్యాడ్, మన సిన్ చేస్తే బ్యాడ్. ఇక్కడ ఫస్ట్ వర్స్ చదవండి ఎవరైనా, ఫస్ట్ వర్స్ చాప్టర్ 4 వర్స్ 1.
Then Jesus was led up by the Spirit into the wilderness to be tempted by the evil. Then Jesus was led by the Spirit into the wilderness to be tempted. అంటే ఎవరు కూడా దేవుణ్ణి టెంప్ట్ చేయలేరు, కానీ మనం రేపు అడగచ్చు కదా జీసస్ ని, జీసస్ నీకు టెంప్టేషన్ అంటే తెలిస్తే కదా మేము టెంప్టేషన్స్ వచ్చినప్పుడు మా బాధలు ఎంత ఉంటాయో అని మనకు తెలియడానికి. సో వన్ ఆఫ్ ద రీజన్స్ ఇప్పుడు ఏమైందంటే హోలీ స్పిరిట్ గాడ్ ఏం చేశాడంటే జీసస్ ని సేటన్ దగ్గరికి తీసుకెళ్లి సేటన్ నువ్వు టెంప్ట్ చేసుకో అని చెప్పేసి పర్మిషన్ ఇచ్చాడు. అంతేకాని అదర్వైజ్ సేటన్ కెనాట్ టెంప్ట్ గాడ్. ఈవిల్ కెనాట్ టెంప్ట్ గాడ్. ఈవిల్ అన్నది, ఈవిల్ అనేవాడు సేటన్ జీసస్ ని టెంప్ట్ చేయలేడు. దేవుడే పర్మిట్ చేశాడు కాబట్టి టెంప్ట్ చేసుకోమని. దట్ ఈస్ ద రీజన్ హీ కేమ్ అండ్ హీ టెంప్టెడ్ జీసస్. సో ఒక్కటి మనకు క్లియర్ గా ఉండాల్సింది ఏంటంటే కొంతమంది గాడ్ ని బ్లేమ్ చేస్తారు ఈ సిచ్యువేషన్ బట్టి, టెంప్టేషన్ బట్టి. జేమ్స్ ఏమంటున్నాడంటే ఈ చాప్టర్ లో గాడ్ కెనాట్, నోబడీ కెన్ టెంప్ట్ గాడ్, హీ కెనాట్ బి, గాడ్ కెనాట్ బి టెంప్టెడ్ బై ఈవిల్, నార్ డస్ హీ టెంప్ట్ పీపుల్, ఐ మీన్ నార్ డస్ హీ టెంప్ట్ ఎనీబడీ. అంటే దేవుడు టెంప్ట్ చేయడు అన్నది మనకు మైండ్ లో బాగా పెట్టుకోవాలి. సో ఎప్పుడు కూడా ఏదైనా ప్రాబ్లం వచ్చినప్పుడు దేవా నాకెందుకు ఈ టెంప్టేషన్ ఇచ్చావు అని అడగదు. టెంప్టేషన్ విల్ నాట్ కమ్ ఫ్రమ్ గాడ్. Make this very clear to you. Rendodi Bible lo okadu unnadu, Bible lo okadu gurinchi cheppabadindi, that fellow is the tempter. Vaadu tempt chesetatuvanti vaadu, vaadu evaru manaku telusu, Satan gurinchi. Adi second timothy lo maatu undi 2:26 lo. Ee devil em chestado telusa, temptation ela iskostado telusa. ఇది ఈ వచనం కూడా నేను చదువుతాను, అన్ని వచనాలు చదవను కానీ కొన్ని వచనాలు చదివితే మనకు బెటర్ అండర్స్టాండింగ్ ఉంటుంది. టూ తిమోతి చాప్టర్ 2:26 తీస్తే ఎవరైనా త్వరగా చదవచ్చు, నేను లేకపోతే నేను చదువుతాను. అండ్ దట్ దే విల్ కమ్ ఇన్ టు దర్ సెన్సెస్ అండ్ ఎస్కేప్ ఫ్రమ్ ద ట్రాప్ ఆఫ్ ద డెవిల్ హూ హ్యాస్ టేకన్ దెమ్ క్యాప్టివ్ టు డూ హిస్ విల్. సో ఇక్కడ ఏమని ఉంటుందంటే సేటను లేకపోతే డెవిల్ ఏం చేస్తాడు అంటే, డెవిల్ ఏం చేస్తాడంటే ట్రాప్ పెడతాడు అన్నమాట. ఒక ట్రాప్ పెడతాడు. ద డెవిల్ లేస్ ట్రాప్ ఫర్ అస్. ఒక ట్రాప్ పెట్టేస్తాడు. ట్రాప్ పెట్టినప్పుడు ఇక్కడ పాల్ తిమోతికి లెటర్ రాసినప్పుడు ఏమని రాస్తున్నాడు అంటే 2 Timothy 2:26 లో, అంటే ఆ ట్రాప్ లో నుంచి కాపాడడానికి దేవుని, గాడ్ హ్యాస్ పవర్ టు యునో save us from the trap of the trap of Satan, but we need to ask for help. So edana temptation vachindi ankonde mind baaga laagutundi, manasu baaga laagutundi, cheyali annatvanti manasu laagutunte manam em cheyalante, prabhuva naaku ee temptation vastundi, indulo nenu padipokunda naaku sahayam chey prabhuva ani manam prarthinchali. Prabhuva nu naaku sahayam cheyali ani prarthan cheyali, nu help cheyali ani manamu prarthinchali. Sare. Now, some people blame God for the situation they are in. Now, coming to the next question. There is an actually a tempter. What does this fellow do? He will lay a trap for us. James tarvata antadu. Ide chapter, ide book lo, James lo, chapter 4, verse 7 lo em antadu ante, submit yourselves then to God, resist the devil. Ante, devil is the one, Satan is the one who is the tempter. అన్నది వెరీ క్లియర్ గా చెప్తున్నాడు. సరే, మై నెక్స్ట్ క్వశ్చన్ వుడ్ బి వెరీ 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 ఇంపార్టెంట్ క్వశ్చన్. ఈ క్వశ్చన్ ని మనం చూసుకుందాం. వాట్ ఇస్ దిస్ క్వశ్చన్? చదవండి ఎవరైనా. హూ ఇస్ రెస్పాన్సిబుల్ ఫర్ టెంప్టేషన్స్ యాస్ పర్ జేమ్స్? యాస్ పర్ జేమ్స్, హూ ఇస్ రెస్పాన్సిబుల్ ఫర్ టెంప్టేషన్స్? వాట్ ఇస్ ఇట్ ఇన్ us దట్ కాజెస్ టెంప్టేషన్? అసలు మనలో ఏముంది, మనలో దేన్ని బట్టి మనము మనకు టెంప్టేషన్స్ వస్తున్నాయి అంటే హూ ఇస్ రెస్పాన్సిబుల్ అది మనం చూసాము. గాడ్ ఈస్ నాట్ రెస్పాన్సిబుల్ ఫర్ టెంప్టేషన్ కదా. దేవుడు రెస్పాన్సిబుల్ కాదు టెంప్టేషన్, మన లైఫ్ లో టెంప్టేషన్స్ రావడానికి. ఎవరు రెస్పాన్సిబుల్? ఇప్పుడు 14th వర్స్ చదువుదాం. జేమ్స్ చాప్టర్ 1:14. ఒక ఫింగర్ జేమ్స్ 1 లోనే పెట్టుకోండి, ఈజీగా ఉంటుంది. James chapter 1 verse 14. Even in the, but each person is tempted
when they are dragged away by their own evil desire and enticed. So ikkada James emantunnadu ante God responsible kaadu, tempter kuda responsible kaadu, ante final ga vaade tempt chestunnadu gaani the main person responsible ever ante nuve, James antunnadu. Enduku antunnadu James? ఏమంటున్నాడు? మనలో అంట ఈవిల్ డిజైర్స్ ఉన్నాయి మనసులో, అదే అంటున్నాడు 14th వర్స్ లో. ఎవ్రీబడి ఈస్ డ్రాగ్డ్ అవే బై దర్ ఓన్ ఈవిల్ డిజైర్, అంటే లోపల ఎక్కడో బ్యాడ్ డిజైర్ ఉందన్నమాట. ఇప్పుడు ఆ వాలెట్ కనపడింది, పర్స్ కనపడింది, లోపల ఎక్కడో ఏంటంటే వీ హావ్ లవ్ ఫర్ మనీ, ఈ డబ్బులు ఉంటే నేను అది కొనుక్కోవచ్చు, నేను ఇది కొనుక్కోవచ్చు. సో నేనేం చేస్తున్నాను, ఆ ఈవిల్ డిజైర్ ఉంది కాబట్టి నేను వెంటనే దాన్ని తీసుకొనేసి జోబులో పెట్టేసుకోవడానికి నేను ట్రై చేస్తాను. లేదా ఆ కోలిన్ గురించి మనం చూసాం, వాళ్ళ ఫ్రెండ్, బెస్ట్ ఫ్రెండ్ బియర్ క్యాన్ ఇచ్చాడు. ఏంటి, నా రిప్యూటేషన్ నాకు ఇంపార్టెంట్, నేను అందరిలో యాక్సెప్ట్ అవ్వాలి, అది వెరీ ఇంపార్టెంట్. కాబట్టి ఏం చేస్తాను, ఆ రెప్యుటేషన్ కొరకు, ఆ ఈవిల్ డిజైర్, నేను చెడు చేసినా పర్లేదు అది నేను తీసుకోవాలి, అందరితో నేను బాగుండాలి అనుకోవడం. సో ఇంట్లో హెల్త్, ఇంట్లో ఇష్యూస్ ఉన్నాయి, నాన్న ఇట్లున్నాడు, ఫాదర్ ఇట్లున్నాడు, రేపు నా హెల్త్ కూడా ఇట్లా అయిపోతుంది, నా ఫ్యామిలీ కూడా పాడైపోతుంది, అదేం పట్టించుకోలేదు. సో టెంప్టేషన్స్ కి హూ ఇస్ ద రీజన్ అని జేమ్స్ అంటున్నాడంటే, మనలో ఉన్న బ్యాడ్ డిజైర్స్. ఒక్క రెఫరెన్స్ మనం చూస్తే జీసస్ చెప్పాడు, మీరు తర్వాత రాసుకొని తర్వాత మీరు ఇంట్లో చదువుకోండి, మార్క్స్ గాస్పల్ చాప్టర్ 7:15 తర్వాత 20-23 వరకు చదివితే లోపల చాలా ఉందంట. మనము లోపల ఉన్న దాన్ని బట్టి బయట చేస్తాం. సో లోపల చాలా ఈవిల్ డిజైర్స్ ఇవన్నీ ఉంటాయి కాబట్టి దానిని బట్టి మనం చేస్తాము అంటాడు. సో హూ ఈస్ రెస్పాన్సిబుల్ ఫర్ టెంప్టేషన్స్ అంటే జేమ్స్ ఏమంటున్నాడంటే, మనకు ఈవిల్ డిజైర్స్ ఉంటాయి, మనకు తెలియకుంటేనే చెడు కోరికలు ఉంటాయి. ఇప్పుడు మమ్మీ డాడీ ఇంట్లో లేరనుకోండి, మమ్మీ డాడీ ఇంట్లో లేకపోతే మొబైల్ చేతిలో ఉందంటే మనం ఏది ఆన్ చేస్తున్నాము, మంచి లేకపోయినా కూడా కొన్నిసార్లు అక్కడ ఆన్ చేస్తున్నాం. ఎందుకంటే దెర్ ఈస్ ఎ ఈవిల్ డిజైర్ టు సీ సంథింగ్ విచ్ ఈస్ నాట్ గుడ్, విచ్ ఈస్ బ్యాడ్. సో ఈ దీస్ ఆర్ టెంప్టేషన్స్. సో దీనికి ఎవరు రెస్పాన్సిబుల్? లోపల ఎక్కడో ఉంది ఆ డిజైర్, ఉంది ఆ ఈవిల్ డిజైర్ ఉంది, దానిని బట్టి మనము టెంప్టేషన్ లో పడిపోతాము. సో దిస్ ఇస్ వెరీ ఇంపార్టెంట్ దట్ వీ హ్యావ్ టు అండర్స్టాండ్. సో హూ ఈస్ రెస్పాన్సిబుల్? టెంప్టేషన్ లో పడిపోవడానికి మనమే రెస్పాన్సిబుల్ గా ఉన్నాం. సో దేవుని దగ్గరకు వచ్చి మనం ఏం చేయాలంటే, ప్రభువా నాకు ఈ టెంప్టేషన్స్ వస్తున్నాయంటే నాలో ఈవిల్ డిజైర్స్ ఉన్నాయి, ఈ ఈవిల్ డిజైర్స్ అన్ని తీసేయండి ప్రభువా అని ప్రభువు యొక్క, దేవుని యొక్క హెల్ప్ ని మనం అడిగే వాళ్ళంగా ఉండాలి. ఓకే, నెక్స్ట్ క్వశ్చన్. ఈ క్వశ్చన్ ఏంటంటే, ఈ బ్యాడ్ డిజైర్స్ ఏం చేస్తాయి? వాట్ డస్ దిస్ బ్యాడ్ డిజైర్స్ డూ? ఈ బ్యాడ్ డిజైర్స్ ఏం చేస్తాయి అంటే, దే డ్రాస్ అవే ఫ్రమ్ గాడ్. ఇక్కడ జేమ్స్ అంటున్నాడు 14th వర్స్ లోనే, each person is tempted but each person is tempted when they are dragged away by their own evil desire and enticed. ikkada rendu words vaartunadu mana James, ante ee bad desires valla manam laagabaddamu, enticed cheyabaddamu, teeskobaddam. ee entice anna word ki, ee entice anna word undi, tarvata drawing away. ee entice anna word ఆ గ్రీక్ లో కనుక మనం చూస్తే, డోంట్ వరీ నేను గ్రీక్ చెప్పట్లేదు, ఆ వర్డ్ ఎక్కడ వాడతారంటే ఫిషింగ్ దగ్గర వాడతారు. ఫిషింగ్ దగ్గర ఏం వాడతారు? ఫిష్ ని పట్టుకోవాలనుకోండి ఏం చేస్తారు? ఫిష్ ని పట్టుకోవాలంటే ఆ హుక్కి, ఆ హుక్కి ఏం చేస్తారు? ఆ ఎర్త్ వామ్ను పెడతారు. తెలుసా మీకు, చూసారు ఎప్పుడైనా ఫిష్ కి ఎర్త్ వామ్ పెడతారు? ఆ హుక్కి, ఆ హుక్కి ఎర్త్ వామ్ పెట్టి కింద కుదులుతారు. కింద కుదిలినప్పుడు ఏమవుతుంది? కింద కుదిలినప్పుడు ఆ ఫిష్ ఏం చేస్తుందంటే, ఆ ఎత్వం ఒక్కటే కనపడుతుంది, దాని దగ్గర దాని వెనకాల ఉన్న ఆ హుక్ కనపడదు, మెటల్ హుక్ కనపడదు అనమాట. సో ఈ దీనికేమో ఆకలి, ఇంకా తినాలి తినాలి తినాలి, ఎంత తిన్నా కూడా ఇంక ఈ వాము కూడా తినేద్దాం అనుకుంటుంది, ఈ ఎత్వం కూడా తిందాం అనుకుంటుంది. సో వచ్చి గబుక్కని పట్టుకుంటుంది, దాని వెనకాల ఉన్న మెటల్ కి అది ఇరుక్కుపోతుంది, ఆ హుక్కి ఇరుక్కుపోయి దాన్ని బయటకు లాగేస్తారు. సో ఇక్కడ పాల్ ఏమంటున్నాడంటే, సారీ జేమ్స్ ఏమంటున్నాడంటే, ఈ డిజైర్స్ అన్ని, బ్యాడ్ డిజైర్స్ అన్ని ఏం చేస్తాయంటే అట్లా ఎంటైస్ చేస్తాయంట. ఈ ఎర్త్ వామ్ ఎట్లయితే ఆ ఫిష్ ని అట్రాక్ట్ చేస్తుందో, ఎంటైస్ చేస్తుందో, ఈ టెంప్టేషన్స్ అన్ని ఏం చేస్తాయంటే మనల్ని అట్రాక్ట్ చేస్తుంటాయి. కమ్ అంటే మెస్మరైజ్ చేసినట్టు, కమ్ టు మీ, ద
దిస్ ఇస్ వెరీ నైస్ యు నో యు కమ్ అని మెస్మరైజ్ చేసి ఒక మంత్రం చేసి మనం లాగేసినట్టు లాగేస్తుంది అన్నమాట. సో వీ హ్యావ్ టు బి వెరీ వెరీ కేర్ఫుల్. సో ఈ బ్యాడ్ డిజైర్స్ ఏం చేస్తాయంటే ఈ బ్యాడ్ డిజైర్స్ మనల్ని ఈ టెంప్టేషన్ లోకి పడేటట్లు చేస్తాయి. సో మనమే రెస్పాన్సిబుల్. ఎప్పుడైతే మనకు మనము హానెస్ట్ గా ఉండమో, అంటే ఆ పర్స్ విషయంలో హానెస్ట్ గా లేకుండా ఆ డిజైర్ ఉంటుందో, ఎప్పుడు అప్పుడు ఏమైపోతుందంటే ఈ ఈవిల్ డిజైర్ మనల్ని టెంప్టే మనల్ని సిన్ లోకి పడేస్తుంది. చైనా వాల్ గురించి, చైనా వాల్ చాలా స్ట్రాంగ్ వాల్. మనకు టైం అయిపోయింది, నేను ఇంకొక 5 to 7 minutes లో క్లోజ్ చేస్తాను, డోంట్ వరీ. చైనా వాల్ చాలా స్ట్రాంగ్, అది ఎంతమంది వచ్చి కొట్టినా కూడా పడిపోదంట. కానీ ఎనిమీ 3 times లోపలికి వెళ్ళిపోయారంట. ఎందుకు 3 times లోపలికి వెళ్ళిపోగలిగారు, ఎలా వెళ్ళిపోగలిగారు తెలుసా? ఇట్ వాజ్ ఓన్లీ బికాస్ కొంతమంది చైనా వాళ్ళు ఆ వాల్ లోపల ఉన్న వాళ్ళు డబ్బులు తీసుకొని ఎవరు లేనప్పుడు గేట్లు ఓపెన్ చేసేసారు ఎనిమి రావడానికి. అంటే వాళ్ళు ఏంటంటే బ్రైబ్ తీసుకొని లంచం తీసుకొని ఎవరు లేనప్పుడు డోర్స్ ఓపెన్ చేశారు. అంటే లోపలున్న వాడు చేసినటువంటి తప్పు బట్టి ఎనిమి కుడ్ ఎంటర్ ఇన్ టు చైనా అండ్ ఫైట్ విత్ దెమ్. అలాగే ఎప్పుడైతే ఈ టెంప్టేషన్స్, అంటే ఈవిల్ డిజైర్స్ మనలో ఈవిల్ డిజైర్స్ ఉన్నాయో, ఈవిల్ డిజైర్స్ ఏం చేస్తాయంటే ఈ గోడలన్నీ పదలు కొట్టేసి సిమ్ లోపలికి వచ్చేసేటట్టు చేస్తుంది. సో ఇట్ ఈస్ వి అవర్ సెల్స్ హు ఆర్ రెస్పాన్సిబుల్. అండ్ ఈ బ్యాడ్ డిజైర్స్ ఏం చేస్తాయంటే ఫిష్ ని ఫిష్ ఆకర్షిస్తాయి. ఇప్పుడు ఏమవుతుంది, వాట్ విల్ హ్యాపన్ ఇఫ్ యూ అలవ్ సిన్ టు రన్? ఇప్పుడు సిన్ ని మన లైఫ్ లోకి ఎంటర్ చేసామనుకోండి, అలవ్ చేసామనుకోండి, వాట్ విల్ హ్యాపన్? సిన్ మన లైఫ్ లోకి అలవ్ చేస్తే, ఇప్పుడు టెంప్టేషన్ వచ్చింది, టెంప్ట్ అయ్యాము, టెంప్ట్ అయిన తర్వాత సిన్ అలవ్ చేసేసాము, ఇప్పుడు సిన్ చేసేసాము, సిన్ ఏం చేస్తుంది? సిన్ విల్ బ్రింగ్ డెత్ ఇన్ అవర్ లైఫ్స్. డెత్ అంటే ఏంటి? సపరేషన్ ఫ్రమ్ గాడ్. అంటే దేవునితో అప్పటి వరకు రిలేషన్షిప్ ఉంది. నేను స్టార్టింగ్ లో చెప్పాను, రిలేషన్షిప్ కొరకు మనం ఏమన్నా చేయగలగాలి, చేయడానికి ఇష్టపడతామని. ఇప్పుడు దేవునితో మంచి రిలేషన్షిప్ ఉంది. ఈ దేవునితో ఉన్నటువంటి రిలేషన్షిప్ ఏమైపోతుంది అంటే సిన్ మన లైఫ్ లోకి వచ్చిందంటే, బికాస్ గాడ్ ఈజ్ వెరీ హోలీ కదా, తెలుసు కదా అందరికి, గాడ్ ఈజ్ వెరీ హోలీ. దేవునికి సిన్ అంటే అస్సలు ఇష్టం లేదు. దో హీ లైక్స్ అస్, బట్ సిన్ ని దేవుడు అస్సలు ఇష్టపడడు. సో ఏమైపోతుంది అంటే ఈ రిలేషన్షిప్ బ్రేక్ అయిపోతుంది. సో వీ కెనాట్ టాక్ టు గాడ్ అండ్ వీ కెనాట్ యు నో మళ్ళీ వచ్చేసి సారీ జీసస్, లేకపోతే సారీ గాడ్ నేను తప్పు చేశాను అని చెప్పి మన రిలేషన్షిప్ బిల్డ్ చేసుకుంటే కానీ అవర్ రిలేషన్షిప్ విల్ గో. అంటే డెత్ తీసుకొస్తుంది సిన్. టెంప్టేషన్ వల్ల మన ఈవిల్ డిజైర్స్ ఉన్నాయి, ఈవిల్ డిజైర్స్ వల్ల టెంప్టేషన్ రాగానే సిన్ వస్తుంది. సిన్ జేమ్స్ ఏమంటాడంటే తర్వాత 15th verse లో ఈ డిజైర్ ఏం చేస్తుంది అంటే కన్సీవ్ చేస్తుందంట, అంటే అది ప్రెగ్నెంట్ అవుతుంది. ఈ డిజైర్ రోజు రోజుకి ఎక్కువ అవుతా ఉంటుంది, ప్రెగ్నెంట్ అవుతుంది. ప్రెగ్నెంట్ అయిన వాళ్ళు ఏదో ఒక రోజు డెలివరీ చేయాలి కదా, ఏదో ఒక రోజు కనాలి. ఏమి కంటది అంట అది డెలివరీ? సిన్ కంటుందంట. ఈ సిన్ ఏం చేస్తుంది అంటే ఇట్ విల్ బ్రింగ్ డెత్ ఇన్ టు అవర్ లైఫ్స్, అంటే సపరేషన్ ఫ్రమ్ గాడ్. సో దేవునితో రిలేషన్షిప్ ఉండాలి అంటే జస్ట్ రిమెంబర్, అది ఎనీ టెంప్టేషన్ కావచ్చు, దొంగతనం అనే దాన్ని కావచ్చు, కాపీ కొట్టేది కావచ్చు, లేకపోతే బ్యాడ్ థింగ్స్ రీడింగ్ బ్యాడ్ థింగ్స్ కావచ్చు, దీస్ ఆర్ ఆల్ టెంప్టేషన్స్ విచ్ విల్ లీడ్ అస్ ఇన్ టు సిన్, పాపంలోకి నడిపించి ఈ పాపం వల్ల దేవునితో రిలేషన్షిప్ పోతుంది. ఇప్పుడు మనల్ని ఇంత ప్రేమించి, ఆయన లైఫ్ కూడా పెట్టేంతగా మనల్ని ప్రేమించిన దేవునితో రిలేషన్షిప్ పోతే కెన్ వి బి హ్యాపీ, జాయ్ఫుల్ గా ఉండగలమా మనము? సో మన లైఫ్ లో జాయ్ ఉండాలి అంటే గిల్ట్ ఉండకూడదు. అంటే హ్యాపీగా మనము ఎన్ని ప్రాబ్లమ్స్ మన చుట్టూ ఉన్నా హ్యాపీగా ఉండాలంటే దేవునితో రిలేషన్షిప్ ఇస్ వెరీ ఇంపార్టెంట్. ఈ రిలేషన్షిప్ కి బికాస్ హీస్ హోలీ నేను సిన్ ఎంటర్టైన్ చేయకూడదు. నేను సిన్ ఎంటర్టైన్ చేయకూడదు అంటే టెంప్టేషన్ లో పడిపోకూడదు. నేను టెంప్టేషన్ లో పడిపోకూడదు అంటే నా ఈవిల్ డిజైర్స్ మీద చెక్ ఉండాలి. నా ఈవిల్ డిజైర్స్ మీద చెక్ ఉండాలంటే దేవుని దగ్గరికి వెళ్ళి, దేవా నాకు నా లైఫ్ లో ఇలాంటి డిజైర్స్ ఉన్నాయి, ఈవిల్ డిజైర్స్ ఉన్నాయి, నన్ను తీసేయండి, అవి నాకు హెల్ప్ చేయండి అని అడిగే వాళ్ళంగా ఉండాలి. లేకపోతే ఎలా ఉంటుంది అంటే, ఇది నీ చెప్పింది, ఎర్త్ వామ్ ఉంది, ఆ ఫిష్ వస్తుంది, హ్యాపీగా తినేద్దాం అనుకుంటుంది కానీ ఇరుక్కుపోతుంది. సో సేటన్ ఎప్పుడు కూడా సిన్నని సిన్నుగా చూపించడం చాలా మంచిది, యూనో ఎంజాయ్, ఇట్ విల్ బి గుడ్ అన్నట్లే చూపిస్తాడు. షుగర్ కోటెడ్, లోపల చేదు ఉంటుంది, నీకు తెలుసు కదా, కొన్ని టాబ్లెట్స్ పైన కోటింగ్ ఉంటుంది,
ఆ కోటింగ్ తీసేసి ఒకసారి నాకు చూడండి ఎంత చేదు ఉంటుందో. సిన్ ఇస్ లైక్ దట్, సేటన్ ప్రెజెంట్ సిన్ లైక్ దట్. ఎలా చేస్తాడంటే మంచిగా షుగర్ కోటింగ్ ఇచ్చేసి దాన్ని వేసుకోండి అంటాడు. అది వేసుకోగానే ఆ షుగర్ కొంచెం కొంచెంసేపే ఉంటుంది, తర్వాత తెలుస్తుంది ఎంత చేదుగా ఉంటుందో, ఎంత బిట్టర్, అది ఎంత హారిబుల్ గా ఉంటుంది అన్న తర్వాత తెలుస్తుంది. సో వీ నీడ్ టు బీ కేర్ఫుల్. సో ఇప్పటి వరకు మనం ఏం నేర్చుకున్నాము, ఇప్పుడు దాకా మనం ఏం నేర్చుకున్నాము అంటే టెంప్టేషన్ ఇస్ అన్ ఇన్విటేషన్ టు సిన్. ఇట్ ఈస్ నాట్ ఇనిషియేటెడ్ బై గాడ్, దేవుని ద్వారా అది ఇనిషియేట్ చేయబడలేదు. సేటన్ దాన్ని ఇంకొంచెం ఎక్కువ చేస్తాడు, కానీ మనలో ఉన్న బ్యాడ్ డిజైర్సే విల్ డ్రా అస్ టు సిన్. సో మన డిజైర్స్, మనలో న్యాచురల్ గా బ్యాడ్ డిజైర్స్ ఉన్నాయి అన్నది వీ హ్యావ్ టు రికగ్నైజ్. ఓకే, నేను ఇప్పుడు త్వరగా వెళ్తాను. వాట్ విల్ హ్యాపన్ ఇఫ్ యూ అలవ్ సిన్ టు రన్ ఇన్ అవర్ లైఫ్స్? ఇఫ్ యూ అలవ్ సిన్ టు రన్ ఇట్స్ కోర్స్ మనం చూసాము, ఏమవుతుందంటే వీ లూజ్ రిలేషన్షిప్ విత్ గాడ్. తర్వాత నెక్స్ట్, సమ్ టైమ్స్ మనము టెంప్టేషన్ వచ్చినప్పుడు పడిపోతాం, ఫైట్ చేస్తాం కొంతవరకు, తర్వాత పడిపోతాం. ఇది హౌ డస్ ఇట్ ఎఫెక్ట్ అవర్ రిలేషన్షిప్ విత్ గాడ్? దట్స్ వాట్ ఐ వాస్ టెల్లింగ్. ఏం చేస్తే ఎలా అవుతుంది, మన జాయ్ పోతుంది, గిల్ట్ ఉంటుంది, యాంగ్జైటీ ఉంటుంది. ఎప్పుడైతే అంటే మనము సిన్ లో పడిపోతున్నాము అంటే అర్థం ఏంటంటే వీఆర్ డిజోబయింగ్ టు గాడ్. దేవుడు ఇది చెప్పాడు చెయ్యొద్దని, నేను అది చేస్తున్నాను, ఇది చేయమని చెప్పాడు, ఇది నేను చెయ్యట్లేదు. ఎప్పుడైతే డిజోబీడియన్స్ మన లైఫ్ లోకి వస్తుందో, ద మూమెంట్ డిజోబీడియన్స్ కమ్, ఇట్ ఈస్ లైక్ టెల్లింగ్ గాడ్ ఐ డోంట్ కేర్ అబౌట్. దేవుడు చెప్పేది మనం చేయట్లేదంటే నువ్వు అంటే నాకు నువ్వేమైనా చెప్పు, నేను చేసుకునేది నేను చేస్తాననే కదా. సో డిజోబీడియన్స్, ఎప్పుడైనా మనం డిజోబీ అయ్యాము అంటే దేవునికి, మళ్ళీ మళ్ళీ అవుతే ఏమవుతుంది అంటే అది హ్యాబిట్ అయిపోతుంది. చిల్డ్రన్, యూ హ్యావ్ టు రిమెంబర్ దిస్, ఒక్కసారి దేవునికి డిజోబీడియంట్ అయ్యావు, మళ్ళీ మళ్ళీ అవుతున్నామంటే ఇట్ విల్ బికమ్ ఏ హ్యాబిట్. హ్యాబిట్ అయిపోయిందంటే మనకేమవుతుంది అంటే తర్వాత మనం డిజోబే చేసినా కూడా ఎక్కడ లోపల బాధ కూడా అనిపించదు, ఎందుకంటే అలవాటైపోయింది. సో యూ హ్యావ్ టు బీ కేర్ఫుల్. ఎనీ టెంప్టేషన్ యు ఆర్ ఫాలోయింగ్ ఇన్ టు సిన్, ఇమీడియట్లీ కరెక్ట్ యువర్ సెల్ఫ్, సే సారీ టు గాడ్, లార్డ్ ఫర్ గివ్ మీ అని చెప్పండి. ఎలా చేయగలుగుతాం అది? హౌ కెన్ అవర్ రిలేషన్షిప్ బి రీబిల్ట్? ఎలా అవుతుంది? 1 John 1:9 లో ఇఫ్ యూ కమ్ టు ద లార్డ్ అండ్ కన్ఫెస్ అవర్ సిన్స్, హిస్ బ్లడ్, the blood of Jesus Christ will cleanse our all sins. So tappipotham, see, as young people, teenagers tappukunda tappipotharu, tappipoyina kuda devunto relationship pote, aa relationship malli build avvalante malli yesu prabhu degariki vachi, prabhu nanu kshaminchu ani adagali, nee rakthamlo nanu kadugu ani adagali, then our relationship will be built again. So okay, this is one homework I am giving you. Ee references raaskondi, ఈ రెఫరెన్సెస్ రాసుకొని మీరు చేయొచ్చు. బైబుల్ ప్యాసేజ్ ఉంది, 4 passages ఇచ్చాను. ఈ ప్యాసేజ్లో ఉన్న క్యారెక్టర్ ఎవరు, ఎవరు గురించి ఆ ప్యాసేజ్లో రాయబడింది, వాళ్ళకు కూడా టెంప్టేషన్ వచ్చింది, వాళ్ళు ఏం చేశారు. ఓకే, Genesis 13:10-13, Genesis 39:11-12, 2 Samuel 11:4-1, Matthew 4:1-11. సో ఈ ప్యాసేజెస్ లో ఉన్న వాళ్ళకి టెంప్టేషన్స్ వచ్చినాయి. ఎవరు వాళ్ళు, వాళ్ళు టెంప్టేషన్ ని ఎలా ఎదుర్కొన్నారు, లేకపోతే వాళ్ళు ఎదుర్కోలేదంటే ఏం చేసి ఉంటే ఎదుర్కొనే వాళ్ళు, దే కుడ్ హావ్ ఫేస్డ్ ఇట్. సో దిస్ ఇస్ వన్ థింగ్ యూ హ్యావ్ టు డూ. కానీ దిస్ ఇస్ ద లాస్ట్ పేజ్ ఐఎమ్ గోయింగ్ టు, అండ్ ఐఎమ్ గోయింగ్ టు క్లోజ్. ఈ 1 Corinthians, ఇది ఒక్కటి చదువుకుందాం. 1 Corinthians 10:13. ఒకవేళ టెంప్టేషన్ వచ్చిందనుకోండి, దేవుడు ఇవ్వడు, మన ఈవిల్ డిజైర్స్ వల్ల మనం పడిపోతాము. ఒకవేళ టెంప్టేషన్స్ వచ్చినా కూడా వీ హ్యావ్ ఎ గ్రేట్ హెల్ప్ అండ్ గ్రేట్ ప్రామిస్ ఫ్రమ్ గాడ్. 1 Corinthians 10:13. ఏముందంటే ఇక్కడ నేను చదువుతాను టు సేవ్ టైం. పెద్ద వర్స్ ఉంది, ఈ వర్సే మీకు మెమరీ వర్స్, పెద్దదైతేనే బాగుంటుంది. మీరు సీనియర్స్ కదా ఇప్పుడు, నాట్ జూనియర్స్ ఆర్ ఐ మీన్ నాట్ కేజీ చిల్డ్రన్. సో పెద్ద వర్స్, కానీ ఇది నేర్చుకోండి, ఇట్ విల్ హెల్ప్ యూ. నో టెంప్టేషన్ హ్యాస్ ఓవర్టేకెన్ యూ ఎక్సెప్ట్ వాట్ ఈస్ కామన్ టు మ్యాన్ కైండ్, అండ్ గాడ్ ఈస్ ఫెయిత్ఫుల్, హీ విల్ నాట్ లెట్ యూ బి టెంప్టెడ్ బియాండ్ వాట్ యూ కెన్ బేర్, బట్ వెన్ యూ ఆర్ టెంప్టెడ్ హీ విల్ ఆల్సో హెల్ప్, హీ విల్ ఆల్సో ప్రొవైడ్ ఎ వే అవుట్ సో దట్ యూ కెన్ ఎండ్యూర్ ఇట్. సో పెద్ద వర్స్ ఉంది, డోంట్ వరీ. రెండు విషయాలు ఇందులో ఉన్నాయి, 2 things are there. 1,
God will not allow us to be tempted beyond what we can take. అంటే ఇక నా వల్ల కాదు అనే వరకు దేవుడు టెంప్ట్ చేయనివ్వడు. ఓకే, సేటన్ టెంప్టర్ తీసుకొచ్చినా మన ఈవిల్ డిజైర్స్ ఉన్నా కూడా ఎలాంటి ఎంతవరకు టెంప్టేషన్ని దేవుడు పర్మిట్ చేస్తాడు అంటే మనము దాన్ని ఓర్చుకొని సిన్లో పడిపోకుండా ఉండేంత వరకే. అంటే మనకంటే మన శక్తికి మించిన టెంప్టేషన్ గాడ్ అలవ్ చేయడు. దాట్ ఈస్ అ ప్రామిస్. హీ విల్ నాట్ అలవ్, హీ వోంట్ అలవ్, గాడ్ వోంట్ అలవ్ అస్ టు బి టెంప్టెడ్ beyond what we can take. Renda, the great thing we can learn from here is he will make a way to escape from the temptation. If a temptation vachindi manamu tattukolenanta temptation ivadu, okka vela tattukolenanta temptation akkada vastunte kuda em chestadante escape route ichestadu devudu. ఇక్కడ నుంచి మీరు ఇలా చేసేయండి తప్పించుకోవచ్చు. యూ విల్ నాట్ ఫాల్ ఇన్ టు టెంప్టేషన్, యూ విల్ నాట్ ఫాల్ ఇన్ టు సిన్. ఇఫ్ యూ ఫాల్ ఇన్ టు సిన్, రిలేషన్షిప్ విత్ గాడ్ విల్ బి బ్రోకన్. ఇఫ్ రిలేషన్షిప్ విత్ గాడ్ ఇస్ బ్రోకన్, యూ లూజ్ యువర్ జాయ్, యూ లూజ్ యువర్ హ్యాపీనెస్, యూ లూజ్ యువర్ పీస్, అంత గందరగోళం అయిపోతుంది లైఫ్ లో. సో చిల్డ్రన్, వీ హ్యావ్ లెర్న్డ్ ఫ్యూ థింగ్స్ టెంప్టేషన్ గురించి. ఇది టెంప్టేషన్ ఇస్ సంథింగ్ లైక్ అన్ ఇన్విటేషన్ టు సిన్. కానీ గాడ్ విల్ నాట్ టెంప్ట్ us. మన ఈవిల్ డిజైర్స్ ఉన్నాయి, వీ హ్యావ్ టు యాక్సెప్ట్ ఇట్. మనలో ఎక్కడో ఉన్నాయి ఆ డిజైర్స్, దానివల్ల కొన్ని చేస్తూ ఉన్నాం. దేవుణ్ణి అడగండి, ప్రభువా నాకు ఈవిల్ డిజైర్స్ ఉన్నాయి కాబట్టి టెంప్టేషన్ వచ్చినప్పుడు నేను సిన్లో పడిపోతున్నాను, లార్డ్ హెల్ప్ మీ, ఈ ఈవిల్ డిజైర్స్ని ఓవర్కమ్ చేయడానికి నాకు హెల్ప్ చేయండి. హీఈస్ రెడీ టు హెల్ప్ అస్. హీ విల్ నాట్ అలౌ టు బి టెంప్టెడ్ బియాండ్ వాట్ వీ కెన్ టేక్, అండ్ హీ విల్ ఆల్సో క్రియేట్ అ వే, హీ విల్ మేక్ ఎ వే to escape from temptation. Okay, so epudaina meek temptation vachinappudu the first thing you have to do is go to God and say, Lord, naalo unna evil desire indulo ee sin cheyalanipistundi, so help me to remove that evil desire from my heart. Andi prarthana chestunnam. Okay, all of you close your eyes. Deva, koncham ekku samayam ayindi kaani pillalaki temptation gurinchi ardham chesukodaniki sahayam cheyandi. Meeru eppudu tempt cheyaraya, మిమ్మల్ని ఎవరు కూడా టెంప్ట్ చేయలేరు. కానీ మాలో ఉన్న ఈవిల్ డిజైర్స్ వల్లే మేము టెంప్టేషన్ పడిపోతూ ఉంటాం, సిన్లోకి వెళ్ళిపోతుంటాం. ఆ సిన్ వల్ల నాయన మా లైఫ్లో డెత్, మీకు దూరం అయిపోతున్నాం. ప్రభువా, మా బిడ్డలు ఈరోజు ఏదైతే నేర్చుకుంటున్నారో నాయన, మా మానవుల్లో ఆ ఈవిల్ డిజైర్స్ ఉన్నాయని, ఆ ఈవిల్ డిజైర్స్ే ఈ విధంగా బయటకు వచ్చి టెంప్టేషన్లో పడిపోతున్నామని తెలుసుకోవడానికి, గ్రహించడానికి సహాయం చేయండి. కాబట్టి ఈ ఈవిల్ డిజైర్స్ మీద చెక్ కొరకు దీన్ని కంట్రోల్ చేసుకోవాలంటే మీ హెల్ప్ కావాలనైనా. ఒకవేళ మేము ఎప్పుడైనా, మా పిల్లలు ఎప్పుడైనా తప్పిపోయినా వెంటనే నాయన వాళ్ళు తిరిగి రిలేషన్షిప్ మీతో రిలేషన్షిప్లోకి రావడానికి, నాయన తమ తాము హంబుల్ చేసుకోవడానికి, నాయన అలాగే మీ సన్నిధికి వచ్చి నాయన కరెక్ట్ చేసుకోవడానికి, మీ కుమారుని రక్తంలో కడుక్కోవడానికి సహాయం చేయండి. ఎప్పుడు కూడా మా పిల్లలు మీతో రైట్ రిలేషన్షిప్లో ఉండడానికి కృప చూపించండి. మరొకసారి మమ్మల్ని మీకు అప్పగించుకుంటూ యేసు నామములో ప్రార్థిస్తున్నాము తండ్రి, ఆమేన్. చిల్డ్రన్, ఐఎమ్ సారీ, కొంచెం టైం ఎక్కువే అయింది. యాజ్ యూజువల్ మధుబాబు అంకుల్ కొంచెం ఎక్కువ టైమే తీసుకుంటాడు, బట్ ఐ థింక్ యూ అండర్స్టాండ్ దిస్. అంటే మధ్యలో కూడా కొంచెం మనకు స్టార్టింగ్లో డిస్టర్బెన్సెస్ బాగా వచ్చినాయి, బట్ ఎనీవే, సో యూ ఆల్వేస్ హ్యావ్ దిస్ ఇన్ మైండ్, ఆల్వేస్ గో టు గాడ్ వెన్ యూ ఫేస్ ఎనీ సార్ట్ ఆఫ్ టెంప్టేషన్. నేను అన్ని టెంప్టేషన్స్ గురించి మాట్లాడాను, మరీ చిన్నపిల్లలు ఉన్నారు, పెద్ద పిల్లలు ఉన్నారు, సో ఐ కెనాట్ టాక్ అందరికి అర్థమయ్యేటట్లు మాట్లాడాలంటే ఇట్స్ అ ఛాలెంజ్, బట్ ఎనీథింగ్ విచ్ విల్ డ్రా యూ టు సిన్, బీ కేర్ఫుల్ అబౌట్ ఇట్. థ్యాంక్ యూ. ఓవర్ టు సిస్టర్ ఎస్థర్.